ކެރަމް ކުޅުން. މީ އަޅުންމެން ދިވެހިން ވަރަށް ލޯބި ކުރާ ކުޅިވަރެއް. އާއްމުކޮށް އަޅުން އެނގިފަ އޮންނަ ގޮތުން މީހުން ކެރަމް ކުޅެނީ ރޯދަމަހު. އެހެން ނަމަވެސް، ރޯދަމަސް ނޫން މަސްމަހުގަ ވެސް ހަމަ ވަރަށް މަގުބޫލު ކުޅިވަރެއް ގޮތުގަ މީ. އަދި ދެނެވަޑައިގަންނަވަންތޯ، މިހާރު ކެރަމްގެ ދުނިޔޭގަ ދިވެހިރާއްޖެއަކީ ހަމަ ވަރަށް ގަދަޔަށް، ވަރަށް އަލި ގަދަކޮށް ފިޔަޖަހަމުން އަންނަ ތަރިއެކޭ ދަންނަވާނީ. ރާއްޖޭގަ ވަރަށް ފާހަގަކޮށްލެވޭ ކެރަމް ކުޅުންތެރިން އެބަ އުޅޭ. އަދި ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގެ މި ކެރަމް ކުޅުމުގެ މި ސަގާފަތް ނުވަތަ މި ކުޅިވަރު ހަމަ ގާދޫކޮލުން ބޭރަށް ގޮސް ދުނިޔޭގެ އެކި ތަންތަނުގަ ވެސް ހަމަ އަޅުމެންގެ ކުޅުންތެރިން ދިވެހިރާއްޖެ ތަމްސީލް ކުރަމުން ދާކަން ހަމަ އުފަލާއެކީގަ ފާހަގަކުރަން. ދެން އަޅުގަނޑު އިތުރު ވާހަކައެއް ދައްކާކަށް ނެތިން. ކެރަމް އެސޯސިއޭޝަންގެ ބޭފުޅުން މިވަގުތު ވަޑައިގެން އެބަ ތިއްބެވި ސްޓޫޑިއޯއަށް އިނގޭތޯ އިތުރު މައުލޫމާތު ދެއްވުމަށްޓަކާ. އެހެންވީމަ މިކޮޅުން މި އިންނެވީ އިސްމާއިލް ނިޒާރް، ދެން މި އިންނެވީ ހުސެން ރައުޝާން. އެހެންވީމަ ދެބޭފުޅުންނަށް އަޅުގަނޑު ޖުމްލަކޮށް މި ދޫކޮށްލެވީ. ކޮބާތޯ ތިބޭފުޅުން ކުރިއަށް މި ރާވާފަ ހުރި ހަރަކާތްތަކަކީ އަދި އެސޯސިއޭޝަންއާ ތިބޭފުޅުންގެ ދައުރުގެ ތައާރަފެއް ދެއްވަފާނެތޯ؟ އާދެ، މި އެންމެ ފުރަތަމަ ހަމަ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވިކަމަށްޓަކާ މި ޕީއެސްއެމް ޓީމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން. މި ކެރަމް އެސޯސިއޭޝަނުން މިހާރު މި ތައްޔާރުވަމުން އަންނަނީ ހަތްވަނަ ކެރަމް ވޯލްޑް ކަޕަށް. ދެން މީ 2014ގަ ވެސް ރާއްޖޭގަ މި ވާނީ ވޯލްޑް ކަޕެއް ބޭއްވިފަ. އެހެން ނަމަވެސް، އެފަހަރު ބޭއްވިގެން ދިޔައީ މި ރާއްޖޭގެ ރިސޯޓެއްގަ، މާލެއާ ވަރަށް ދުރު ރިސޯޓެއްގަ. ދެން މިފަހަރު އެހެން ނަމަވެސް ވޯލްޑް ކަޕް މިއޮތީ މާލޭގަ، މި ބާސެލޯނާ ސަންދޫރާގެ މުބާރާތުގެ ހުރިހާ ކަމެއް ކުރިއަށް މިދަނީ. ދާއިރު މި ގާތްގަނޑަކަށް 11 ވަރަކަށް އަހަރަށްފަހު ރާއްޖޭގަ ބައިނަލްއަގުވާމީ ބޮޑު ކެރަމްގެ މުބާރާތެއް މި ބޭއްވެނީ. ބާއްވާއިރު އަޅުގަނޑުމެން ހަމަ މި މުބާރާތުގެ މި އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުން މިހާރު މި އަންނަނީ. ދެން ޖުމްލަ 17 ގައުމަކުން 150އަށް ވުރެ ގިނަ ކުޅުންތެރިންނަށް ބައިވެރި މި އާދެ މުބާރާތަށް. ދެން އެހެންވީމަ އޭގެ އެންމެ ފަހުގެ ތައްޔާރީތައް މިހާރު މި ވަނީ. ދެން މި މުބާރާތުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް ވާއިރު ހަމަ އަޅުގަނޑުމެން ވެސް މި އަންނަނީ މި ގައުމުތަކަށް މި މުބާރާތަށް މި ޒިޔާރަތްކުރާ ހުރިހާ ބައިވެރިންނަށް ވެސް އެންމެ ރަނގަޅަށް މި އިންތިޒާމްތައް ރޭވޭތޯ ކުރެވިގެން ހުރިހާ މަސައްކަތްތަކެއް ކުރަމުން އެސޯސިއޭޝަނުން މިހާރު މި އަންނަނީ. އާދެ. ނިޒާރް. ލައްބަ، އަޅުގަނޑު ވެސް ހަމަ ފުރަތަމަ މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ހަމަ މި ޝުކުރު އަދާކުރަން. ދެންމެ އެ ފާހަގަކުރި ފަދައިން މި ހަތްވަނަ މި ކެރަމް ވޯލްޑް ކަޕް މި ރާއްޖޭގަ މި ބޭއްވެނީ. ދެން އަޅުގަނޑުމެންގެ ވެސް މި އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު ޓާގެޓަކީ މި ދުނިޔޭގެ ފެންވަރުގެ މުބާރާތަކަށް ވެފަ، މި ރާއްޖޭން ބޭރުން ދުނިޔޭގެ ގައުމުތައް މި ކުޅުންތެރިން ގާތްގަނޑަކަށް މި 17 ވަރަކަށް ގައުމުން 160އަށް ވުރެ ގިނަ ކުޅުންތެރިން އެބަ ބައިވެރިވޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ވެސް އެންމެ ބޮޑު ފޯކަސްއެއް މި އޮތީ މި މުބާރާތަކީ މި ދުނިޔޭގެ ލޯތަކަށް މި ދިވެހިރާއްޖޭގަ މި ގޮތަށް ބޭއްވޭ މުބާރާތެއް ފުރިހަމަކޮށް، މި ކާމިޔާބުކަމާއެކީ އެ ކުޅުންތެރިންނަށް ވެސް އެ ކުޅުންތެރިން އެ ތިބޭ މާހައުލާ، އެ ފެސިލިޓީސްތަކާ ދެން ހަމަ އެ ހުރިހާ ކަންތައްތަކެއް ވަރަށް ފުރިހަމަ ވޯލްޑް ކްލާސް އިވެންޓެއް އެ ގޮތުގަ ހޯސްޓް ކުރެވިގެން ދިޔުން. އޭގެ އެންމެ ބޮޑު ބޭނުމަކީ ދުނިޔޭގެ ގައުމުތަކަށް ވެސް އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ރާއްޖެއަކީ މިފަދަ މުބާރާތެއް ބޭއްވޭނެ ކެޕޭސިޓީ އޮތް ތަނެއްކަން އެނގުން. އެއީ އެންމެ ބޮޑު އެއްކަންތައް. އެ މީގެ ތެރެއިން ހަމަ މި ކުޅިވަރު މި މުބާރާތް ކާމިޔާބުވުމާ އެކީ އަޅުގަނޑު ބޭނުން އެބަވޭ ރާއްޖެ ވެސް ތަމްސީލުވާން. އަޅުގަނޑު ކުރިން މި ފާހަގަކުރި ފަދައިން ދުނިޔޭގެ ގައުމުތަކުގަ އަދި މިކަހަލަ އެހެން މުބާރާތްތަކަށް ވެސް، މި ފެޑެރޭޝަންތަކަށް ވެސް ރާއްޖޭގަ މި ހޯސްޓްކޮށްގެން މިކަން ކާމިޔާބުކަމާއެކީ ކުރިއަށް ގެންދެވޭނެ ފުރުސަތު އޮތްތަނެއްކަން ދެއްކުން. އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އަމާޒެއް މިކަމުގެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މުޅި ޓީމު ގާތްގަނޑަކަށް މިހާރު މި ހަތަރު ފަސް ވަރަކަށް މަސް މިވަނީ ޕްރިޕަރޭޝަން. އަދި މި މުބާރާތަކީ މީގެ ކުރިން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ޔޫއޭއީގަ ވެސް ހަމަ ބާއްވަން މަސައްކަތް ކުރެވުނު އެއްޗެއް. ވަރަށް މަސައްކަތުން ޓީމްގެ ހަމަ ވަރަށް މަސައްކަތުން މި ރާއްޖެ މި ގެނެވިފަ މިއޮތީ. އެހެންވީމަ ހަމަ އަޅުގަނޑުމެންގެ މުޅި ޓީމުގެ ފޯކަސް މިއޮތީ މި ވަރަށް މި ސަކްސެސްފުލް މި ކޮމްޕިޓިޝަންއަކަށް ހެދޭތޯ. ދެން ނިޒާރަކީ ޓޯނަމަންޓް ކޮމިޓީގެ ޗެއާމަން. ދެއްތޯ؟ ދެން މިކަހަލަ ބޮޑު މުބާރާތެއް ބާއްވާއިރު ހަމަ ޔަގީނުންވެސް ބައެއް ބޭފުޅުން ހިތްޕުޅުގަ ސުވާލު އުފެއްދާނެ ކިހިނެއްތޯ އިންތިޒާމްތައް އޮތީ، ކިހާވަރެއްގެ ހަރަދެއްތޯ ދަނީ، މިކަން ކުރެވޭނެތޯ؟ އެ ސުވާލުތަކަށް ކޮން ޖަވާބެއްތޯ ދެބޭފުޅުން ދެއްވާނީ؟ އާދެ، މީ ހަމަ މިވަރު ބޮޑު މުބާރާތެއް ބާއްވާއިރު ވަރަށް ބައިވަރު ހަރަދުތަކެއް އެބަ ކުރެވޭ. ދެން މި ދެންނެވި އަޅުގަނޑުމެން މީ ހަމަ މީ ނަމެއްގަ މުބާރާތެއް ބާއްވާކަށް ވެސް ނޫން މިވަނީ. އަޅުގަނޑުމެން މި މުބާރާތުގެ ތެރެއިން ރާއްޖެ ވެސް ހަމަ ވަރަށް ބޮޑަށް ޕްރޮމޯޓް ކުރެވޭ އެބަ. އެހެންވީމަ އެ ކަންކަން އެ ގޮތަށް ކުރުމަށްޓަކާ ހަމަ ވަރަށް ހަރަދުތަކެއް ވެސް ކުރަން ޖެހޭ އެބަ. ދެން އިންޓަރނޭޝަނަލް ކެރަމް ފެޑެރޭޝަނުން ވެސް މިއަށް ހަމަ ބަޖެޓެއް އެލޮކޭޓް ކޮށްފަ މި އިންނަނީ. ދެން އެހެންނަމަވެސް މި މުބާރާތް މިއޮތީ ވެސް އަޅުގަނޑުމެން ރާއްޖޭގަ ޑިސެމްބަރު ކަމަށް ވާތީ، ޓްރެވަލިން މި ޑެސްޓިނޭޝަނަކަށް ވެފަ، އަޅުގަނޑުމެންގެ ޓޫރިޒަމް އިންޑަސްޓްރީގެ އެންމެ ޕީކް ދުވަސްކޮޅަށް މި ވަނީ. އެހެންވީމަ، ޑިސެމްބަރ ވެގެން ދެން އަޅުގަނޑުމެން ވެސް މި މުބާރާތަށް ތައްޔާރުވި މިދިޔަ ހަތަރު ވަރަކަށް މަސް ދުވަސް ތެރޭގަ އެކޮމޮޑޭޝަންއާ މި ހުރިހާ ކަމެއް މި ފައިނަލް ކުރަން ބެލިއިރު ހަމަ ވަރަށް ޗެލެންޖިން ކަމަކަށް ވީ. އެއީ މި ދުވަސްކޮޅަކީ ހަމަ މި ދެންނެވިހެން މި ހުރިހާ ހޮޓަލްއެއް ފުލީ ބުކްވާ ދުވަސްކޮޅެއް. ވަރަށް ކުރީބައިގަ އެ އަޅުގަނޑުމެން 4 މަސް ކުރިން ވެސް މިކަމަށް އެޕްރޯޗް ކުރިއިރު ހަމަ ގިނަ ހޮޓަލްތައް އޮތީ ހަމަ ފުލްކޮށް. ދެން އަޅުގަނޑުމެން މި މުބާރާތް މި ބޮޑަށް މި ސްޕޯޓްސް ޓޫރިޒަމަށް ފޯކަސް ކޮށްގެން އަޅުގަނޑުމެން މީގަ މުބާރާތް ބާއްވަން މަސައްކަތް ކުރިއިރު، ކުރަމުން ދާއިރު ވެސް މި ވަރަށް ބޮޑަށް ބެލި މީތި މާލެން ބޭރުގަ ވެސް ބޭއްވޭތޯ. ހަމަ އަތޮޅު ތެރޭ ރަށްރަށުގަ އަދި ހަމަ މާލެ، ރާއްޖޭގެ އެހެން ސިޓީތަކުގަ ވެސް މުބާރާތް ބޭއްވޭތޯ ވަރަށް މަސައްކަތް ކުރި. އެހެން ނަމަވެސް، މި ދެންނެވިހެން 160 އެއަށްވުރެސް ގިނަ އަދަދަކަށް މީހުން އަންނައިރު، މި އެންމެން އެއްތާކު އެކޮމޮޑޭޓް ކުރުމަކީ ހަމަ ވަރަށް ޗެލެންޖިން ކަމެއް އަޅުގަނޑުމެން ރާއްޖޭގެ ފެސިލިޓީތަކަށް ބަލާއިރު. ދެން އަދި އެކޮމޮޑޭޝަން ލިބުނު ކަމުގަ ވެސް މުބާރާތުގަ އަޅުގަނޑުމެން މި އިންޓަރނޭޝަނަލް ފެޑެރޭޝަނުން ގަބޫލުކުރާ ސްޓޭންޑަޑްގެ ހޯލެއް ވެސް އެބަ ޖެހޭ އެތާ އިންނަން. އެހެންވީމަ މި ދެ ކަންތައް ފުރިހަމަވާ ވަރަށް ވަރަށް މަދު ރަށެއް ނުވަތަ ވަރަށް މަދު ސިޓީއެއް މީނީ. ދެން ލޮޖިސްޓިކަލީ ވެސް އަޅުގަނޑުމެން މީގަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ބަލަން ޖެހޭ. އެއީ މުބާރާތް، އިންޓަރނޭޝަނަލް މުބާރާތެއް ވީމަ މި އިންނަނީ ވަކި ޑިއުރޭޝަންއަކަށް އެބަޖެހޭ ހުރިހާ ކަމެއް ފިޓް ކުރަން. އެހެން 5 ޑޭސް ތެރޭގަ މި ހުރިހާ ކަމެއް ފިޓް ކުރާއިރު އަޅުގަނޑުމެން އެބަޖެހޭ ޓްރާންސްޕޯޓޭޝަންއާ ލޮޖިސްޓިކަށް ވެސް ވަރަށް ބޮޑަށް ކޮންސިޑަރ ކުރަން މީގަ ތަނެއް ފައިނަލް ކުރާއިރު. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާފަ އަޅުގަނޑުމެން މި ފަހަރު މި މާލޭގަ ބާއްވަން މި ނިންމީ ވެސް، މި ހުރިހާ ކަމަކުން ހަގީގަތުގަ މި އެންމެ ރަނގަޅު ރިޒަލްޓް އަޅުގަނޑުމެންނަށް ދެއްކޭ ގޮތުން މި މާލޭގަ މި ފަހަރު މި ބާއްވައިގެން. ދެން އެހެން ނަމަވެސް މި އަޅުގަނޑުމެން މިވީ ދުވަސްތަކު ތެރޭގަ މާލޭގަ ބޭއްވި ކަމުގަ ވިޔަސް ވެސް މުޅި ރާއްޖެ މުޅި މީގެ މި ޕްރޮމޯޓް ކުރަނީ. ދެން އަދި ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން މުބާރާތެއް މި އަންނަ ހަމަ ގިނަ އެތްލީޓުން ހަމަ މުބާރާތް ނިންމާފަ ހަމަ ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ އެބަ މި މަޑުކުރޭ. އެހެންވީމަ އެވެސް ވެގެންދާނީ ހަމަ މި ކުރިން ވެސް ދެންނެވިހެން މުބާރާތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގެ މި އެހެން ގައުމުތަކަށް ވަރަށް ބޮޑަށް މި މާކެޓް ކުރެވޭ މުބާރާތަކަށް. ދެން މިހާރު ދެން އަޅުގަނޑުމެން ފެޑެރޭޝަންގެ ބޭފުޅުން ވެސް ހަމަ ރާއްޖެ ވަޑައިގެން ހަމަ ފެޑެރޭޝަންގެ އެންމެ އިސް ބޭފުޅުން ވަޑައިގެން ހަމަ މި އަޅުގަނޑުމެންގެ ހޯލާ ހުރިހާ ސެޓަޕް ވެސް ވަނީ ބައްލަވާފަ. ހަމަ މިވަގުތު ހަމަ އަޅުގަނޑުމެން މިތިބީ މި ހަމަ ކުޅުންތެރިން ވެސް ވަރަށް ބޮޑަށް އެކްސައިޓެޑް ވެފަ ހުރީ ރާއްޖެ އަނބުރާ އައުމަށް. 2014 އަށްފަހު ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އަންނަ ރިކުއެސްޓެއް ދެން ކޮންއިރަކުތޯ އެންމެ ރާއްޖޭގެ އިންޓަރނޭޝަނަލް އޮންނާނެ. އެހެންވީމަ އެ އެކްސައިޓްމަންޓްގެ ނިމުމެއް މި އަންނަނީ ކުރިއަށް އޮތް 6 ދުވަސް ތެރޭގަ ހަމަ ހުރިހާ އެތްލީޓުން ރާއްޖޭގަ ތިބޭނެ. 11 އަހަރު ފަހުން ދެއްތޯ މި ހުވަފެން ހަގީގަތަކަށް އަލުން މި ވެގެން މި އަންނަނީ. ދެން ސްޕޯޓްސް ޓޫރިޒަމްގެ ވާހަކަ ފާހަގަކުރައްވައިފި. ދެން އަޅުމެން ރާއްޖެއަކީ ލަކްޝަރީ ޓޫރިޒަމަށް ވަރަށް މަޝްހޫރު މަގްބޫލް. އެހެން ނަމަވެސް ސްޕޯޓްސް ޓޫރިޒަމް މި އަރަމުން އަންނަ ދާއިރާއެއް ނުވަތަ ސިނާއަތެކޭ ވެސް ދެންނެވިދާނެ. މި ކޮން ގައުމުތަކުންތޯ މި ވަޑައިގަންނަވަނީ މިފަހަރު ކުޅުންތެރިން؟ މިފަހަރު ހަމަ މި ދުނިޔޭގެ ހަމަ އެންމެ ވަރުގަދަ ހަމަ ސްޓްރޯންގް ކަންޓްރީސް ގާތްގަނޑަކަށް މި ފާހަގަކުރިހެން އޯވަ މި 20 ކަންޓްރީސް އެބަ އާދޭ. ދެން މީގެ ތެރޭގަ ހަމަ ދުނިޔޭގެ ޗެމްޕިއަނު ގާތްގަނޑަކަށް ހައެއް ނުވަތަ ހަތް މި ޗެމްޕިއަނު ވަޑައިގަންނަވާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދެން ރައުޝަން ވެސް އެ ފާހަގަކުރިހެން އަޅުގަނޑުމެންގެ މީގެ އެންމެ ބޮޑު މި ޕާޕަސްއަކީ މި މަސައްކަތް މިގޮތަށް ކުރުމުގެ އެންމެ ބޮޑު ޕާޕަސްއަކީ އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ ތި ފާހަގަކުރިހެން ސްޕޯޓްސް ޓޫރިޒަމް މީތި އަނެއް ހަމަ ވަރުގަދަޔަށް ރާއްޖެއަކީ މިކަހަލަ އިވެންޓެއް ސަކްސެސްފުލީ ހޮސްޓް ކުރެވޭނެ ގައުމެއްކަން މި އަންގަދިނުން. އެއީ ރާއްޖޭން ބޭރުގެ ފަރާތްތަކާ އަދި އެހެން އިންޓަރނޭޝަނަލް މި ފެޑެރޭޝަންތަކަށް ވެސް ބޭނުމަކީ، ހަމަ މި ވަކި ޓާގެޓެއް އަޅުގަނޑު މި އޮތީ ހަމަ ޒަމާނުއްސުރެން އަޅުގަނޑުމެންނަށް ފުޓްބޯޅަ އެންމެ ބޮޑަށް މި އޮތީ މި އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ އެންމެ ވަރުގަދަ ސްޕޯޓްސްއަކަށް. އެކަމަކު އަޅުގަނޑުމެން މި ކުރިއަރަމުން ދާއިރު އެހެން ކަންތައްތަކަށް އަޅުގަނޑުމެން ޖާގަ ދޭން އެބަ ޖެހޭ. މި ކުޅިވަރަށް އިންޓްރެސްޓްވާ ކުޅުންތެރިން އެބަ ތިބި ހަމަ ކޮލިޓީ ރަނގަޅު ކުޅުންތެރިން ރާއްޖޭގަ އެބަ ތިބި ކެރަމްގަ ވެސް. އެހެންވީމަ އެ ކުދިންނަށް އެ ފުރުސަތުތައް ލިބޭނެ މަގު ފަހިކޮށްދީ، އަދި މި މަންޒަރު ބަލާ، މި ކަމަށް މި އޮތް ފޯރި ފެނި، އެހެން ކުދިން ވެސް މިކަމުގެ ތެރެއަށް ގެނެސް، މުޅި މި ސިސްޓަމްގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް މި އިންޓަގްރޭޓް ކުރެވޭނެ ގޮތެއް ފުރުސަތެއް ހޯދަން ބޭނުން. ދެން ހަމަ މި ހުރިހާ ކަމެއްގެ ތެރެއިން އެންމެ ބޮޑު ހަމަ އެއްކަމަކީ އަޅުގަނޑު ހަމަ މި ރިޕީޓެޑްލީ އެ ވާހަކަ މި ފާހަގަކުރަނީ އަޅުގަނޑުމެންނަށް އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެ ޓޫރިޒަމަށް ބަލާއިރު ސްޕޯޓްސް ޓޫރިޒަމް މިތާނގަ މި އެސްޓެބްލިޝް ކުރެވޭނެ މި ރަނގަޅު ފުރުސަތެއް ހޯދަން. މި މުޅި މުބާރާތުގެ ތެރެއިން އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް ފޯކަސްއަކަށް ވާނެ އެއީ. ދެން ނިންމާލަމުން މި އާއްމުންނަށް މި މަންޒަރު ބެލޭނެ ގޮތަކީ ކޮބާތޯ ވިދާޅުވެފާނެތޯ ޓޯނަމަންޓްގެ އިތުރު ތަފްސީލަކާ އެކީގަ؟ އާދެ، މި މުބާރާތުގެ ހުރިހާ ކަމެއް މި ހިނގަނީ ބާސެލޯނާ ސަންދުރާގަ. ދެން ކުޅުންތެރިންގެ އެކޮމޮޑޭޝަންއާ ކެއުމާ ދެން އަދި އޭގެ އިތުރު މުބާރާތް ކުޅުމަށް ވެސް ހަމަޖެހިފަ މިވަނީ ބާސެލޯނާ ސަންދުރާގަ. ދެން ބާސެލޯގަ ހަމަ މުބާރާތަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަޑައިގެން ހަމަ މެޗުތައް ބެއްލެވޭނެ. ދެން އަޅުގަނޑުމެން މިހާރު ހަމަ އެސޯސިއޭޝަނުން ސަޕޯޓަސް ޖާސީ ވެސް ވިއްކަމުން މިދަނީ. ދެން ހަމަ ފުދޭވަރަކަށް ގިނަ އޯޑާސް އަޅުގަނޑުމެން ވެސް ލިބޭ އެބަ. ދެން މުބާރާތުގެ މެޗްތައް ހަމަ އަޅުގަނޑުމެންގެ އިންޓަރނޭޝަނަލް ފެޑެރޭޝަންގެ ޕާޓްނަރސް އެބަ ތިއްބެވި މި ސިންކޯއިން ހަމަ ލައިވް ކުރާނެ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ އެސޯސިއޭޝަން އަދި ކެރަމް ވޯލްޑް ކަޕްގެ މި ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުން ވެސް މެޗްގެ ލައިވްތައް ފެންނާނެ. ދެން އަޅުގަނޑުމެން ހަމަ މި މަސައްކަތް ކުރަމުން މި އަންނަނީ އަޅުގަނޑުމެން ހަމަ ބްރޯޑްކާސްޓް ވެސް ރާއްޖޭގަ މީގެ ބައެއް މެޗްތައް ހަމަ ރާއްޖޭގެ މެޗްތައް އެކަނި ނަމަވެސް މުބާރާތުގެ މެޗްތައް ލައިވް ކުރެވޭތޯ. ދެން ކުރިއަށް އޮތް ގާތްގަނޑަކަށް ހަމަ މަދު ދުވަސްކޮޅެއް ތެރޭ އަޅުގަނޑުމެން ވެސް އޭގަ ސީދާ ކޮންފަމޭޝަން ލިބިގެން އަންނާނެ. އެހެން ނަމަވެސް ހަމަ މި އަޅުގަނޑުމެންނަށް ބާސެލޯއިން ވެސް މީ ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދެއްވާ އެބަވޭ. ހަމަ ވަކި ލިމިޓެއް ނެތި ރާއްޖޭގެ ސަޕޯޓަރުންނަށް އެތަނަށް ވަދެ ގައުމީ ޓީމަށް ސަޕޯޓް ކުރެވޭނެ ކަމަށް އެބޭފުޅުން ވަނީ ދަންނަވާފަ. އެހެންވީމަ މި ވެގެންދާނީ ހަމަ އަޅުގަނޑުމެންގެ ވެސް އުއްމީދަކީ ވީހާވެސް ގިނަ ބޭފުޅުން އެތަނަށް ވަޑައިގެން އަޅުގަނޑުމެންގެ ގައުމީ ޓީމަށް ހިތްވަރުދިނުން. އެއީ މިފަދަ ފުރުސަތެއް އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް ލިބޭނެ ވަރަށް އުނދަގުލުން. ވަރަށް ދުވަހަށްފަހު އަޅުގަނޑު ވަރަށް ދުވަހުގެ މަސައްކަތަށްފަހު އިންޓަރނޭޝަނަލް މުބާރާތެއް ރާއްޖެ މި ގެނެވުނީ. އެހެންވީމަ މި ފުރުސަތުގެ ބޭނުން ހިފާ ހަމަ ގައުމީ ޓީމް މިވަގުތު އެ ގައުމީ ޓީމް އަންހެން އަދި ފިރިހެން ޓީމް ވެސް މީނީ ދުނިޔޭގެ ރޭންކިން ތިންވަނައިގަ ހަމަ. އަޅުގަނޑުމެންނަށް މިފަހަރު ގޯލްޑް މެޑަލް ހޯދުމަށް އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ބޭނުންވާ އެއްކަމަކީ ހަމަ އަޅުގަނޑުމެންގެ ދިވެހި ސަޕޯޓަރުން އަދި ކުޅުންތެރިންގެ އާއިލާ ކައިރީގަ ތިބުން. އެހެންވީމަ ލެވަލްއަށް ބަލާ އަޅުގަނޑުމެން މިތިބީ ހަމަ ގޯލްޑް މެޑަލް ނެގޭ ލެވަލްގެ އެހާވެސް ކޮލިޓީ ޕްލޭޔަރސް އެބަ ތިބި. ދެން ހަމަ މި ބޭނުންވަނީ ހަމަ އަޅުގަނޑުމެން މި ފުޓްބޯޅަ ބުނާނަމަ 12 ވަނަ ކުޅުންތެރިޔާ ހަމަ އެ އަޅުގަނޑުމެން ކެރަމްގެ ބޭނުންވޭ ހަމަ އެ ސަޕޯޓް މި ފަހަރު ހަމަ މުބާރާތުގަ. ފާހަގަކުރެއްވި ހޯމް ޓާފްގަ ދިވެހި ކުޅުންތެރިން ކުޅޭ ވާހަކަ. ފުޓްބޯޅައިގެ އެކަންޏެއް ނޫން، ކެރަމްގަ ވެސް އެކަން އޮތީ އެގޮތަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އުއްމީދު ކުރަނީ ކާމިޔާބު ޓޯނަމަންޓަކަށް ވެގެން ދިޔުން. ޝުކުރިއްޔާ.